출발합니다. 한 가구에 한 대씩으로 바꿔야 돼. 근데 그러면 그 오크통 한 번 쓰고 버리는 거야? 뭐라고 했더라? 여기까지 가지고 올라왔답니다. 언니. 아니, 빼놔야지. 아우. 그거 아니야? 빡세. 이렇게 늘이. 아씨. 그러려고 한 거야. 아 힘들어. 오! 다리? 앞뒤가 있는 것인가? 됐어. 됐어. 한 큐에 완성. 내가 근데 뭐 맞게 넣은 걸까? 이거 여기가 등 맞아? 아니죠. 거기가 위에죠. 너 저것도 잘못했네. 어 맞아. 둘 다 이렇게 만들었다고. 그럼 어떻게 하는 거야? 앉아 일단 앉아. 도와줄까? 여기 고리가 있는데 이 고리의 의미가 뭘까? 맞아, 하나 더 해서 진짜. 야, 저 할 힘도 없어 지금. 하나는 금방 할 거지 않냐? 발명자. 이런 거 가져야 되면 가보자. 텐트. 새로운 언박싱을 해야죠. 다 보자고. 가자. 이렇게 만들 거예요. 이게 팩, 그리고 이게 풀. 이게 딸기 같은데? 얘는 위에. 얘가 그라운드 셔츠. 터널형이어가지고 먼저 자리를 잡고 얘를 올려야 되거든? 이렇게다 이렇게. 이렇게 놓자. 돌려? 클립 하나? 큰일이에요. 너무 크대요. 4개가 이렇게 들어가. 이노 안 쳤는데도. 인사해. 아보카도 먹는다고 했나? 먹어도 되는 걸까? 누가 저렇게 사진도 사진. 나 막레스 아보카도 씨 자르는 거 알아? 우와, 이거. 이거 어떻게 해? 식당으로 되나? 안 익어서? 예쁘다, 진짜. 진짜 예쁘게. 아니 이 칼이 기가 막혀. 진짜. 이거 매도 괜찮다. 오 안에 다시마도 들어있는 건가 봐. 아키컬리 언박싱 브이로그. 역시 마켓컬리. 이게 맛있을까?
심한데? 꼭 볼까? 조금만 잘라서 먹어보자. 끝에 조금만 잘라줘. 우선 씨를 떼봐. 뭐야? 나 이런 소리 하는 거 사과야. 어쩌면 좋지? 아보카도 안 익었어. 기름에 볶으래. 너 반숙 안 먹잖아, 근데. 아니면 익히면 익혀줘. 익히면 돼. 다 썰어주세요. 좀 속도 좀 내주실래? 괜찮은데? 우리 지금 약간 전체적으로 어설프면서 나름 그래도 정답을 찾아가고 있어. 지렸다. 너무 쉽잖아. 미소 완성입니다. 어딨어 카메라? 아 귀여워. 스케트 하잖아요? 이거 할 텐데. 오. 우리 괜찮하다고 아 진짜 우리 김가루 존나 많이 떨어졌는데 이게 맞아? 아몬드 표지가 정말 재밌네요. 너무 시스한 강탈이야. 저거 뮤지컬도 있더라? 놀랍게도 대합니다. 새우 프라이. 됐어. 교구. 끝. 야, 개 많이 들었는데? 다 튀자. 어차피 진짜 맛있대. 밤새 먹으면 되지 뭐. 너무 좋아. 여기도 식초가 들어갔을 텐데. 노란 색깔. 실패는 없다. 오로지 이거 한 번만 성공해야 돼. 비닐장갑을 벗어 젓가락으로. 호또막기. 호또막기의 뜻이 뭡니까? 두꺼운, 꽉 찬, 아주 두껍게 넣을 거예요. 그리고 저는 안 그래 보이지만 겹고 그리고 이 친구들을 뜯다가 이렇게 호토마키의 심장이죠. 새우튀김. 긴 마리가 없어서 이 긴 마리가 아니라 내가 이거 하려고 유튜브 몇 개를 찾아본 줄 알아? 열정맨. 일정결. 열정들. 언니 반대쪽에서 바위 막 튀어나와요. 에잇. 캔디. Like a candy. 미니 하나 더 만들까? 응. 원래 회를 종류를 2개를 하고 싶었다? 응. 근데 힘이 없었어.
아니야, 그거보다 용기가 안 났어. 최대한 얇게. 거의 밥이 한 톨 정도? 한 점 올리고? 한 점 올리고, 한 점 더? 꼬리에. 아, 좀 더러운 거 있는 건가? 맞아. 알아? 내가 그거 듣고 나서 안 먹어. 이번에는 오이를 담아볼까요? 급발진. 연어보다 많은 오이 김밥 아닌가요? 어. 이거는 차마 후토마키라고 불러드릴 수가 없을 것 같네요. 오이 막기. 계란이 있어요. 양도 그 귀한 간장을 뿌려보겠습니다. 아, 미쳤다. 괜찮지 않아? 꼬다리가 중요한 건데 얘는 꼬다리가 별로 안 예쁘네. 손에 막 들어 먹어. 짠. 이거. 근데 얘도 괜찮은데요? 좀 더 이렇게. 아, 오케이. 야, 너무 적당히 잘 익혔다. girl. 고기 상태가 좋은 것 같아. 너무 막 안에 힘줄도 막 그렇게 안 많고. 마켓컬리 최고예요. 역시 마켓컬리. 사 40분 남았는데 이거밖에 못 치웠어요. 아, 힘들어. 릴렉스.